आजिला भिडियो दिले एभ्रे एसबीआई एकाउन्ट होल्डर्स कान मिडिया से दो एसबीआई एकाउन्ट होल्डर्स सब के एसबीआई एकाउन्ट ना साइड पर रिवार्ड्स पॉइंट को नाइकता से इतो ती मोगा गे होली तो बेसी मानो ना जाने मोगा आरो आजले सो मानो स्मार्टफोन यूज करा से तो स्मार्टफोन पर ही तो सब हो जाओ इतो रिवार्ड्स पॉइंट की आसे आरो इतो किनिगा यूटिलाइज करो वो इतला जानाइ दिबो मय आसे तेमजिन आरो आपने आन मोला चिनो दिन नतुन आसे तो सब्सक्राइब कर दिबे आरो बेल आइकन को भी प्रेस कर दिबे इनि होले मय नतुन भिडियो होला दे आपने के फर्स्ट पहुंची जाओ तो आजला भिडियो तो हेले SBI rewards को ले दो मोगन account open करा time पर इधो rewards तो पाए थके आरो इधो आरो कुकुट पर पाए बोले दो मोगन ATM ब्रा पैसा transaction करा time दे नोएले shopping करा time दे नोएले recharge कन भी करी दे मोगन इधो ATM through ब्रा इनेगा time दे भी पाए जाए आरो इधो points वेलो तो किन्हीं का से बोले दो इधो 4 points होले 1 rupees हो जाए वैसे मानो ना जाने ना ताकि वो इधो राई तो समझाए दे बोले आया से এইটো তো কিনিকা ইউজ করবো আর এইটো প্রতি বার চেক করবো বলে তো অ্যাপ একটা আছে এইটো তো হইলে SBI রিওয়ার্ডস কোন একটা আছে SBI রিওয়ার্ডস অ্যাপ একটা আছে এইটো তো আপনি প্লে স্টোর ভাবে চাই না ডাউনলোড করবলে পারে নইলে মুই ভিডিও লা ডেসক্রিপশন দিবি লিংক দিগিনা আছে তাতে ভাবে ডাউনলোড করবলে পারে তো মুই দেখাই দিব এই দিয়া রিওয়ার্ডস অ্যাপ খুলি না দেখাই দিব আপনি আগে মুই এটি ডাউনলোড করে না আছে SBI রিওয়ার্ডস লা তো এইতে এইটো মুই লা পয়েন্টস কান আছে আর মুই এতিয়া পৰা আপুনি ৰিচাৰ্জ কাম বি কৰিব পাৰে আৰু ফ্লাইট লাটি কাৰণ হবি আৰু হোটেল কাম বি বুকিং কৰিব পাৰিব আৰু ইয়াতে মই দেখাই দিওঁ ট্ৰান্সেকশ্যন হিষ্ট্ৰি দিলে চাইলে ইয়াতে মই ট্ৰান্সেকশ্যন কৰালা আছে তো ইয়াতে 137 লাভে একটা আছে আৰু 598 লাভে একটা আছে আৰু 10 rupees লাভে একটা আছে তো মই ৰিচাৰ্জ কৰা আছে তো এইটো এইটো হোৱাটছএপটো মোক ৰিৱাৰ্ডছ পইণ্ট পালা এই আছে এইটো আৰু ইয়াতে আৰ্ণ দি যাইছিলোঁ এইটো মোহন ইয়াতে ক'ত ক'ত ট্ৰান্সেকশ্যন কৰা তাত দিয়ে পইণ্টছ কাৰণ কিমান পাই কিনা আছে এইটো আমি চব ডিটেইলছ পাই যাব আৰু ইয়াতে আপকামিং এক্সপায়াৰ ডে চাইছোঁ বুলি এইটো ইয়াতে বি এক্সপায়াৰ কাৰণ কেতিয়া হ'বলৈ আছে এইটো চব লিখি না থাকিব এইটো এইটো চেক কৰিব লাগে মোহন আৰু ইয়াতে টাৰ্মছ এণ্ড কণ্ডিশ্যন দি চাইলে এইটো ইয়াতে ডিটেইলছ কাৰণ চব পাই যাব তো আপুনি আমি পাল কি পুৰি থাকে দোকান বুঢ়ি চাপি আপনি কান পালগে আর ইয়াদি এক্সপায়ার কান তো এক্সপায়ার লা কই দিব ইয়াদি 36 মান্থস লাগ আছে তো মোহাঙ্গি পয়েন্টস পয়েন্টস পা পিছি দিয়ে 36 মান্থস লাম যদি মোহন এটা ইউজ করবো লাগে রিটিম করবো লাগে 3 years এটা টাইম দিয়ে ইউজ করা নাই বলে তো আর একটু এক্সপায়ার হয়ে যাব টাইমলি ইউজ করলে পাল আছে ওই না এটু বি জানাই দিয়ে আছে আর জেলা বিদ্যুৎ পাল লাগিছিল তো সব মানুষকে শেয়ার করে দিবি ওই না এটুকুই জানাই দিয়ে আছে।